আপনে এখন রোজা মাস যাইতা আপনে সফরো, এমতাবস্থায় শরীয়তে আপনারে রুখসত দিছে, ই সময় আপনে রোজা না রাখিয়া যুদি খাইলাইন, তে আপনার লাগি জায়েজ আছে, কিন্তু আপনে সফর থাকি আওয়ার পরে ইটা কজা করা লাগবো। ইটা কিতা করা লাগবো? কজা করা লাগবো। ই সফরটা হিরিবার বাড়িত থাকি আমি সিলট যাইতাম, অউটাও একটা সফর। ই সফর কিন্তু শরীয়তর কাছে এলাও নায়। শরীয়তর কাছে অউ সফর এলাও, যে সফরো রোজাত রুখসত আছে, ইটা অইলো শরঈ সফর। আর শরঈ সফর অইলো কমসে কম তুমি 78 কিলোমিটার দূরই যাইবার ইরাদা করিয়া বাহির অইগেছো, গ্রামর বারা যাওয়ার পর থাকিউ তুমি মুসাফির। তুমি কিতা? মুসাফির। এখন চাইর রেখাতি নমাজ তুমি দুই রেখাত পড়তায়। যেমন আসরর নমাজ চাইর রেখাত, ই সময় আসরর নমাজ পড়িতায় কয় রেখাত? দুই রেখাত। হ্যাঁ, যুদি তুমি কুনু মুকিম ইমাম সাবর পিছনে মুসাফিরে ইক্তেদা করিলাও, তা অইলে এমতাবস্থায় মুকিম ইমাম সাবে চাইর রেখাত পড়াইবা, তুমিও চাইর রেখাত পড়িতায়। ই সময় আবার দুই রেখাত নায়। কিন্তু তুমি যুদি ইমাম অইযাও, তে তুমি দুই রেখাত পড়াইতায়, অথবা তুমি যুদি একলা পড়ো, তে দুই রেখাত পড়িতায়, অথবা তুমার লগে যেইন তাইন, এইন তাইন সারা মুসাফির, তা অইলে সারায় দুই রেখাত পড়িতা। চাইর রেখাতি ফরজর নমাজো কয় রেখাত? দুই রেখাত। ইটা অইলো সফরর হালতো। ই সফর হিরবার করিয়া যেনো যাইতরা, ইনো গিয়া যুদি একাধারে 15 দিন থাকবার নিয়ত করিলাইন, তা অইলে আপনে আর মুসাফির নায়, আপনে তখন রোজাও রাখতা, আপনে তখন চাইর রেখাতি নমাজ পুরা চাইর রেখাত পড়তা। আর যুদি সর্বনিম্ন 15 দিন পর্যন্ত একাধারে থাকবার এক জাগাত ইরাদা না করইন, তা অইলে আপনে এক বছর যুদি ইনো থাকইন, কাইল যাইমুগি, পরু যাইমুগি, অতা করি করি, তা অইলে আপনার উপরে মুসাফিরর হুকুম, আপনে অইলা মুসাফির। মুসাফিরর মসলা ইটা আমরার লাগি খুব জরুরি জানা। এর কারণে দোস্ত অকল আর বুজুর্গ অকল, রমজান শরীফো আমার আল্লায় ইটা রুখসত দিয়া দিছে, أياما معدودات فمن كان منكم مريضا أو على سفر فعدة من أيام أخر، فعدة من أيام أخر। অইন্য সময় তুমি রাখিলাইতায় পারবায়, অইন্য সময় তুমি কিতা করিলিতায় পারবায়? রাখিলিতায় পারবায়। তবে সাধারণ শরীর খারাপ, আর এমতাবস্থায় যুদি আমরা রোজা ভাঙ্গিলাই, তে ইটার কারণে খালি কজা রাখলে অইতো নায়, ইটার কফফারাও আদায় করা লাগবো। কফফারা কিতা? বুললে তে একাধারে আপনে রোজা রাখবা লাগবো 60টা, মাঝখানো একদিনও আপনে ভাঙ্গিতা পারতা নায়। যুদি ভাঙ্গিলাই, তে অউ দিন থাকি ফিরাইয়া আবার 60টা রাখা লাগবো। কঠিন ব্যাপার, কঠিন ব্যাপার। এর কারণে ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, আনেওয়ালা রোজা মাসো আমরা কামা হক্কা রোজা রাখতাম, চেষ্টা করমু তো ইনশাআল্লাহ।